শেষ হয়েছে। প্রিয় ভাই বোনেরা, আপনাদের জন্য আমাদের এই ভিডিওটি আমরা উপস্থাপন করছি, কারণ আমার প্রবাসী ভাই বোনেরা এই যে এই এলাকাটা মিস করছেন, এলাকা বলতে অজপাড়াগাঁয় গ্রামগুলো মিস করছেন। আর মিস করছেন বিধায় কিন্তু আমরা এই সমস্ত গ্রামের দৃশ্যগুলো আপনাদের কাছে উপস্থাপন করি। তো এই মুহূর্তে আমরা গ্রামের যে দৃশ্য আছে, সেই দৃশ্যগুলো উপস্থাপন করছি। এখানে আপনারা দেখছেন অনেক দোকানপাট রয়েছে। এটা আসলে কোনো বাজার না, এটা হচ্ছে ওয়াজের দোকান, ওয়াজের মেলা যেটাকে কয়, মেলা বসানো। ওয়াজ উপলক্ষে তারা মেলা বসিয়েছেন। এই মেলাতে অংশগ্রহণ নিয়েছেন এই যে সুন্দর সুন্দর জিনিসপত্র, খেলনার দোকান নিয়ে এবং নতুন নতুন কিছু খাবারের আইটেম থাকে এই মেলাতে। তা আমরা আপনাদের জন্য ভিডিওটি করছি, আপনারা শেয়ার করবেন, সাথে থাকবেন এবং সবাইকে দেখার সুযোগ করে দেবেন। الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله، أشهد أن لا إله إلا الله. أشهد أن যাই হোক, প্রিয় দর্শক, আমরা বেশি কথা বলবো না, যেহেতু মাইকে সম্ভবত নামাজ চলতেছে। আপনাদের জন্য একটি ভিডিও আমরা শর্ট করে দিব। قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. চাচা, কিলা চলের বা? চলের নি? না, বেশ সুবিধা না। জলসা একটা আগে হয়ে গেছে। লাগে ইনসান কম। কবে হইছে? 6-8 দিন আগে হইছে। টেকা কমি গেছে না কিতা? জি? টেকা কমি গেছে নি? জি, কম হইছে। ওহো, টেকা কমি গেছে নি? কিতা বা, টেকা কমি গেছে নি বাইচ্চাইন্তর না কিতা? জি, জি। কেনে, এগে বিকেন না নি মাল? না, অভাবর কারণে মানষে নিতে পারে। আগর মেলাত তো লইলছইন তারা। জি। তে তোমরা আরো কদিন পরে আইলা না মানে? আমরা এমনি সামনে আনলে কাস্টমারে। আচ্ছা নি। এজন্য আইছি আমরা। এটা খালি খেলনা, খেলনা না নি? জি, খেলনা। তা এটা মানে পুঞ্জি কম, লাভ বেশি না কিতা? পুঞ্জি বেশি, লাভ কম। লাভ কম নি? জি, লগে সিগারেটও আছে। সিগারেটও বেচো নি? জি, জি। ও, সিগারেট দি লাভ করলি ভাই, অকল একটার মানে 2 টাকা লাভ। জি। কিতা কও? কিতা কও? ও মুরব্বি, গালা দিয়া বইছো মানে। যাই হোক, আমরা আপনাদেরকে একদম শর্ট করে গ্রামের যে এই সুন্দর মেলাটি, মানে ওয়াজের পাশাপাশি যে মেলা বসে, সেটাই কিন্তু আমরা আপনাদের কাছে উপস্থাপন করছি, নাকি? আমার তো লাগের যেমন মন খারাপ, ভাবির সন্ধান পাইরা না মনে হয়, হ্যাঁ? মন খারাপ করিও না, ফোন না থাকলে স্যার কাছে এটা লইয়া ফোন দিলাইও। কিতা রে, ঠিক আছে না নি? ও তো ভাই সাহেবের কাছে ফোন আছে দেখি আর। তে এটা দিও, এটা দিও, মনে হয় বাক্কা সময় থাকি যোগাযোগ কর না। নম্বর মুখস্থ নাই নি? তে না হইলে কইতাম নি তোমার ফোন দিবা লাগে, নম্বর নাই নি? ভাবিয়ে দেখলে ফোন দিন জানো, ঠিক আছে? যাই হোক, ভাই সাহেব কিলা চলের? আল্লাহ রাখুন, ভালা আছে। আপনি তো মনে মাতিলিছইন। হয়। তে আর টেনশন নাই লাগে, আসি, আসি, গিয়ে বুঝা যায় রে। কিলা চলের তো মোটামুটি? মোটামুটি খারাপ নাই, ভালা। চলের না নি? হ্যাঁ, বেটায় নু কইন চলের না। ভাবিয়ে মাতাইছে। ভাবিয়ে মাতাইছে না, বেড়া লাগি গেছে না। আচ্ছা, এটা প্রেমের ছন্দ বইও আছে না কিতা? জি, এটা গানের বই, গল্পের বই আছে। এটা আগে চলতো বেশি, এখন তো মোবাইলও মিলে সার্চ করলে। হয়। যাই হোক, ও তো গাড়ির কোম্পানি, কারণ কিতা বাস স্ট্যান্ড বানাইলে না কিতা, না কিতা খার? টার্মিনাল। টার্মিনাল বানাইবা লাগছে দেখি এখান থেকে। ই কিতা ওটা? মাইক্রোবাস, লেগুনা, tempo, coaster, coach. Terminal বানাইবা লাগছে এটা, দেখা যায়নি। চিটাগাঙ্গি গাড়ি অকলদিন। এনাও দিকে আছে। হানিফও আছে দেখা যায়। হানিফও আছে, বলবো আছে। হ্যাঁ? বলবো। বলবো আছে নি? দেখরা নি রে বসে না, কি অবস্থা লাগছে? লগে ফেয়ার লাভলি। ও ভাই সাহেব, এই টার্মিনালের মালিক কি আপনি নি? ঠিক আছে রে ভাই, এটা তো দেখি আর কদমতলি টার্মিনাল বানাই ফেলাইছো। বাসি কোন যায় না নি, ঠিক হইব? যাইবো, যাইবো, কাইল যাইবো, আইজ আইজ হইতো না নি? না, না, আইজ হইতো। আইজ কটা পর্যন্ত হইব? হ্যাঁ? কটা পর্যন্ত? আইলে ফার্স্ট ট্রিপ হইব, 7টা যাইব। আর ইটা কিতা, যখন বানাইলা, foot over bridge দি গাড়ি যার না কিতা? হ্যাঁ, হ্যাঁ। আমার আছে ওটা, নি তো বড় বেতালা মানুষ বাদে। বাইপাস যাইব। তুমি কিতা ইঞ্জিনিয়ারিং লেখাপড়া করছো না কিতা? না, বাবা। তে ইটা ইগলা কিলা, তিন তলা, চার তলা যদি বাদ যায়। এটা তো দুতলা সিস্টেম। ঠিক আছে। যাই হোক, আপনারা দেখউক্কা, খুব সুন্দর, ইটা আসলে চলের বেশি। ও, তাহলে কি মজার খানি? আরে বাবা রে বাবা, কই, কই নি? চলে নি বেশি? নিজে বানাইলাও না কিতা? কুনানো বানাও? ভাই, বেশ 7 দিন। আর ইটা কই বানাও? নিজেও বানাইলাও নি? লাভ বেশি, লাভ বেশি, ঠিক আছে। ভালা আছইন তো? আরে, আগে তো মেলাত কত জাতর রসগোল্লা টসগোল্লা মিলতো, অখন ইতা মিলে না, মিলে নি রে ভাই সাহেব? মিলে, আছে নি রসগোল্লা ইতা ভাই? আছে নি রসগোল্লা? হায় রে রসগোল্লা রে। এ রে, ইতা কিতা, ইতা কিতা অবস্থা? ও বা, লাইসেন্স আছে নি তার? লাইসেন্স আছে নি? ও ভাই সাহেব, লাইসেন্স আছে নি? ই যে অবস্থা, মানুষ নষ্ট করিলিবা সব। হ্যাঁ? নাদেন না লাদেন ভাই, কোন নাম আছিল? লাদেন। লাদেনর বন্দুক, হ্যাঁ? লাইসেন্স লগে দিয়া দিও। কিতা রে, কমরো ধরলিছে নি? হায় রে ছোট ভাই, কিতার লাগি আইলায় তুমি কেন? ও শীতর মাঝে আইয়া কমর খান নষ্ট কররায়। এ রে বাপ রে বাপ, এ তে পাজারোর স্টেশন নাকি দেওয়া? ইতা তো অলরেডি শিক্ষিত মনে হয় না নি? এ যারা দোকান দেয়, এরা মনে হয় engineering pass. Engineering pass মানে পাস না অইলে ইতা এই লাইন যে করে দেখো, দুতলা, তিনতলা, চারতলা, পাঁচতলা লাইন করি ফেলাইছে, বাংলাদেশ সরকারেও পারে না ইলা করতে। হ্যাঁ, ও দেখো চাই। কেরাই নি? কেরেং বেরেং অকলতা, অকল জাতর গাড়িও আছে, বহুত টেকার মাল ইনো, কয়েক কোটি টেকার অইবো, হ্যাঁ? এরা মোবাইলও দেখা যায়, অ্যান্ড্রয়েড সেট তো বড় দেখে, আইফোনও আছে। আর দেখি গুল্লি করে অলরেডি ভাঙ্গি ফেলাইছে। ইগু আরো বেতালা। যাই হোক, ভাই সাব, বইন অকল, কিতা কররায়? তো বালা নি? বড়া খাও, শীতর দিনর খানি বড়া। আর ফুচকা উচকা দেখায় লাভ নাই, ইতা চলে এখন অকলখানো ফুচকা। এখন আতে ঘাটে মাঠে অকলখানো ইতা মিলে। ফুচকা চটপটি, ওটা অইলো মজার খানি। ইগু কিতা রো ভাই সাব? আলু চপ। ইগু লাল কেনে? লাল হলো আলু। আলু লাল নি? লাল করে বানাই। মাশাআল্লাহ, মাশাআল্লাহ, সুন্দর অইছে। চলের নি বালা? আচ্ছা, আচ্ছা। তো যাই হোক, মামা বাগনা চটপটি এন্ড ফুচকা খাও, আর লগে কিছু নিয়ে যাও, নাকি দা? কাঁচা বাদাম না অইলে তো জমে না, কাঁচা বাদাম নিয়া আইতে কিছুতে জমি যিত। চাচা বালা নি রে বউ? ইতা বেটর ফুল পাইলায় কই তুমি? ও তো আছে। ও, ইতা শাপলার নি? ইতা আগে মিলতো রে বউ, এখন তো পাই না ইতা, ইতা খাইতাম আছলাম। ইগু কিতা, ইগু কিতা? ও চাচা, ইগু কিতা? কিতা? তারকিস। আগর মজা নাই রে, তারকিস। না, আমি খাইতাম না, আমি কেনে খাইতাম? না, না, লইলাও, লইয়া খাইলাও। চাচা, ইতা কিতা দি বানায়? আমি চিনি না, আমি পয়লা দেখলাম জীবনর। কিতা দি বানায়? এগু তেল, ময়দা, চিনি, পানি। পানি, মিষ্টি নি ইটা? মিষ্টি। যাই হোক, ইটার নাম অইলো টার্কি বুলে। আমি আর কই টার্কি দেশর টার্কি মুরুগ না কিতা, এখন দেখি না মুরুগ না, লড়ে না, চড়ে না, ইটা খাইবার। খুব সুন্দর জিনিস। তো মেলাত আইলে মানে ওয়াজর যত আইলে ওটা তুরা তুরা কিছু মিলে, কিছু মিলে। ভাই সাব, বালা নি? চলে নি, কিলা লাগের দেখিয়া? সুন্দর লাগের ভাই। তা আগর তা ভাই ফাইন নি, ওই যে আগে রসগোল্লা লম্বা লম্বা কলমর ভিতরে যে কিতা কিতি থাকতো। আগর ভাই ইটা কিচ্ছু নাই। কিচ্ছু নাই। আমরা পাইছিলাম তুরা তুরা, হ্যাঁ। আগর যে রসগোল্লা আছিল বা আরো যে কলম, লম্বা লম্বা কলম, আর ওলা যে চমকিল থাকতো, এটা কলম ওলা আনজত নাই। তা আপনেও মেলাত কাম করইন নি না কিতা? খালি মেলাত নি? কিতা খাই যায়? চাচা, বালা নি তুমি? 12 মাস চলে নি? আচ্ছা রে পুত, চাচি বালা তো? চাচির গেছে আমার সালাম দিও, হ্যাঁ? মাইনষরে বালা করি দিও সার্ভিস, ঠিক আছে? যাতে জালে জুলে মুড়ি, জাল মুড়ি, লগে কাঁচা বাদাম লাগাইও কিছু, ঠিক আছে? তো যাই হোক, মোটামুটি আমরা একটু দেখাইলিছি, আর কিতা দেখাইতাম নি। আর আমরা সিলেটের বিখ্যাত সুস্বাদু চটপটি এন্ড ফুচকা, ইটা বিখ্যাত অইলো কিলা? ভাই, ইগু বিখ্যাত অইলো কিলা? বিখ্যাত দেখিয়া খাইরা কেনে? ইটা বিখ্যাত অইলো কিলা? ওটা ওই যে বিখ্যাত ফুচকা, হয়, হয়। এখানে চটপটি অনেক ভালো। এলাই বিখ্যাত নি? ই সার্টিফিকেট তারা কে দিছে? কে দিছে তুমরারে সার্টিফিকেট? বিখ্যাত। অনেক ভালো। ও দেখছো, এই যে বিখ্যাত বুলে, খালি মনে চায় যেতা চায় ওতা লেখিল্লায়। সার্টিফিকেট লাগে বিখ্যাত অইতে অইলে। বুঝছো নি? বিখ্যাত লেখছে এখানে। ও তো ওখানো কইরাম। সার্টিফিকেট আছে নি? সার্টিফিকেট ছাড়া বিখ্যাত শিক্ষাত লেখা যায় না। মালিক মনে করবো ভাইসাব না কিতা, উনি এমনি ভাইসাব। মাজন। যাই হোক, ও যার মনে যেতা কথা লেখনি, অল টাইম বাংলাদেশ। হয়, বিখ্যাত লেখার একটা সার্টিফিকেট লাগে, বিখ্যাত অইলো কিলা। আচ্ছা, যাই হোক, বিখ্যাত নাম মনে দিছো না কিতা? যাই হোক, যার যার সুবিধা অনুযায়ী চলুক, আমরা এমনিও কইরাম ইতা। আমরা ও সিলেটের magazine YouTube channel. সিলেটের magazine YouTube channel. Live চলের, ডাইরেক্ট। ভাইসাব, কোন থাকি আইছইন? সিলেটি লাগে, সিলেট বাড়ি নি? কিবা আইলা গিলা? আইয়া দেখছি তারা শুনে আইরা। আপনে ও হকল খাইলছইন নি একলা একলা? বাইরে খাওয়া শুরু করছে। খরচ করছো নি? ঠিক আছে, মজা নি, মজা নি? জি ভাই, খুব মজা ভাই। ঠিক আছে ভাই, ঠিক আছে। জি ভাই। হ্যাঁ, ভালা লাগের নি? জি ভাই, খুব মজা। কিলা ভালা লাগে? কিতা কিতা পাইলা তুমি? আমরা এটা পাইছি, তুমি এটা পাইছো না। তোমার ভালা লাগছে। তুমি তো ওটাও দেখা যায়, ওটা দোকানো মিলে ওটা। আর আমরা আগে মেলাত পাইতাম রসগোল্লা, চিনো নি? জি, জি। একটা খাইলে 6 মাস বিবানি উঠতো ঘুমো। 6 মাসও মায় কন্ট্রোল করতা পারতা না, খালি রসগোল্লা দেও, রসগোল্লা দেও। এখন ইতা মিলে নি? এখন তো ইতা মিলেও না ভাই। আমার অনুভূতি তো কইরামু। আমার অনুভূতি কইরামু, অতখানউ কইরাম অনুভূতি। যে আগে যেতা খাইতাম, ইতা এখন নাই। আগরতা এখন নাই, ইতা তো সচরাচর সব জাগাত মিলে। অউ যে ইতা ফুচকা এখন অভাব নাই, এসাখানো মিলে। অয়, অয়, স্পন্সর কররাম। যাই হোক, আমরা উতুকুনি বেটারে মামা ডাকো কেনে তুমরা? ভাই, আন্টি, আমি আর এখন বিপদো পড়ি যাম আর ইয়া, যেলা টানাটানি শুরু করছো। হ্যাঁ? টিকটকার নি? এই দিলাম লাইক। যাই হোক। ভাইয়ে অনেক কষ্ট করছইন। কষ্ট করছো? অনেক কষ্ট করছইন ভাইয়ে। ও তো কোনটা? হ্যালো ভিউয়ার্স, আপনারা দেখতে পাচ্ছেন। ভাই, দেখো, ও, হ্যালো ভিউয়ার্স, ছাড়খাই থেকে আমি বলছি, আমি টিকটকার অমুক। না, এগু টিকটক, এগু টিকটক, ঠিক আছে। জি, জি, জি। ভালা আছো নি? হ্যালো ভিউয়ার্স। হ্যাঁ? টিকটকর আইডি আছে নি? জি, জি, সেলিব্রিটি। না, আইডি হ্যাক হয়ে গেছে। হ্যাক হইলে এখন level two level এটা দিলাইবার নাম। জি। তো আর হ্যাক হইতো না, কারণ level two level, level. Video stage আসার ওগুতে। তালি, তালি, হিট, ভাইরাল। আরে, তোমরা শালা। ই বিচার করো, যা, তোমার কেউ খানি নিলে বিচার করেন না। টিকটকার আলতাই হোসেন কিছু বলবেন? কও। কিতা রে, তোমরা চানাচুর খাইরায় নি রে? ও দেখছি রে, গিয়ে ফুটকি আতার। এটা প্রমোট দিও, আমার এটা প্রমোট দিও। না, না, অটোগ্রাম লইলাও, অটোগ্রাম। জি, জি, ভাই। সেলিব্রিটি তো, অটোগ্রাম লইলাও। প্রমোট দিও। অটোগ্রাফ লইও না, অটোগ্রাম লইও। যাই হোক, প্রিয় দর্শক, আমরা শেষ করে নিচ্ছি। আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি ছোট্ট একটি ভিডিও। হ্যালো, আচ্ছা, আচ্ছা, শেষ। ওকে। তো প্রিয় দর্শক, আমরা মেলা থেকে ছোট্ট একটি ভিডিও দিলাম, ওয়াজের যে মেলা বসেছে সেই মেলা থেকে। আপনাদের সকলকে ধন্যবাদ জানাচ্ছি আমাদের সাথে থাকার জন্য। গ্রামগঞ্জের এই সমস্ত ভিডিওগুলো আপনাদের পছন্দ লাগে, এই যে ন্যাচারালি বাস্তবমুখী ভিডিওগুলো, এগুলো আমরাই দিয়ে থাকি সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে। আপনারা যারা ইউটিউব চ্যানেল দেখেন নাই, অবশ্যই দেখবেন। আর যারা নতুন আসছেন, আমাদের প্রোফাইলে ঢুকে আপনারা আমাদের চ্যানেলটি সাবস্ক্রাইব করে নেবেন, সিলেটের magazine YouTube channel. আমরা আজকে এই মেলা থেকে ছোট্ট একটি ভিডিও দিয়েছি, কারণ আপনারা অনেকেই মিস করছেন প্রবাসে থেকে মেলার এই দোকানগুলো। এটা একটা আনন্দের বিষয়। আমরা অনেকেই এভাবে বসি এবং অনেক কিছু কিনি, অনেক কিছু খাই। চাচা, চলে নি পান? আচ্ছা, ধন্যবাদ আপনাদের সকলকে। ও ভাই, ও।